ఈ వీడియోలో మనం దగ్గు జలుబు నుండి తక్షణ ఉపశమనం కోసం మంచి చిట్కా చూద్దాము. ఇది పిల్లలకే కాదండి, పెద్దవాళ్ళకు కూడా బాగా పనిచేస్తుంది. ముఖ్యంగా పిల్లలకి నిద్రలో దగ్గు వచ్చి బాగా ఇబ్బంది పడుతుంటే కనుక ఇలా చేసి తాగిపించండి, వాళ్ళకి తక్షణ ఉపశమనం కలుగుతుంది. ఈ సిరప్ రెడీ చేయటం కోసం ఒక సగం నిమ్మ చెక్కని తీసుకోవాలి. ఈ నిమ్మరసాన్ని ఒక చిన్న బౌల్లోకి తీస్తున్నాను. నిమ్మకాయలో సి విటమిన్ ఎక్కువగా ఉంటుంది కనుక అది యాడ్ చేసుకున్నాను. ఇప్పుడు ఇక ఈ నిమ్మరసంలోకి 1 టీ స్పూన్ తేనె యాడ్ చేసుకోవాలి. ఈ సిరప్ని సంవత్సరం లోపు పిల్లలకి తాగిపించకూడదు. అలానే 2 ఏళ్ల లోపు పిల్లలకి కనుక తాగిపిస్తుంటే తేనె 1/2 టీ స్పూనే యాడ్ చేయాలి. ఇలా ఈ మిశ్రమంని కలుపుకుని స్టవ్ మీద ఒక చిన్న సాస్ పాన్లో యాడ్ చేసి జస్ట్ ఒక 20 సెకండ్ల పాటు వేడి చేసి చిన్న బౌల్లోకి తీసుకుని పిల్లలతో సిప్ బై సిప్గా తాగిపించాలి. సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోకండి.